very good morning to all of you. I'm the Secretary for Council for Green Revolution. My name is Shwetambri. It is indeed a very big pleasure to welcome you all here today for the release of the Eastern Ghats Environmental Outlook. A very, very warm and hearty welcome to all of you. I would like to first invite Sri R. Dilip Reddy Garu to preside over the meeting. He is former Commissioner, Right to Information AP and Executive Editor of Sakshi, columnist and environmental social activist. He is the President of the Greens Alliance for Conservation of Eastern Ghats and advisor to CGR. Welcome, sir. It is indeed my pleasure to invite our Honourable Chief Guest for today, Sri Jairamramesh Garu, Chairman, Parliamentary Standing Committee on Science and Technology, Environment and Forest. He is an economist, a politician, and a senior leader of the Indian National Congress. He is an MP in the Rajya Sabha from the state of Andhra Pradesh since June 2004. He has held different portfolios and served various ministries, including Ministry of Environment, Forests and Drinking Water and Sanitation. He's also served as an advisor to the Finance Minister and also to the Prime Minister, member of Planning Commission, Ministry of Industry and other economic wings of the government. Welcome, sir. Next, I would like to invite Sri Mohan Guruswami Garu onto the dais, please. Economist, policy expert, former advisor to Finance Minister Yashwant Sinha Garu, author and columnist. Please, sir, welcome. Welcome, sir. Now, I would like to invite Professor K. Pushottam Reddy Garu onto the dais, please. Renowned environmentalist who fought many environmental struggles for 4 decades. As a professor of political science from Usmania University, he also worked on farmers' issues and water rights. He is the advisor to CGR as well as GRACE. Welcome, sir. Now, I would like to invite Srimati K. Leela Lakshma Reddy Garu, President, Council for Green Revolution. Please, ma'am. The organization was founded, Council for Green Revolution was founded on April 22, 2010. Srimati Leela Garu, also my beloved Atama, is the main driving force behind the plantation of 33 lakh saplings across the states of Telangana and Andhra Pradesh. She is responsible for involving 11 lakh high school students and bringing about a huge shift in environmental consciousness. Welcome, ma'am. Now, I would like to invite Sri K. Lakshma Reddy Garu, our beloved founder member. Also a main part of GRACE that was founded on June 5th, 2011, with an aim to provide protection of the hill ranges of the Eastern Ghats. The sustainable village concept of a green, livable, smart village where equity, ecology and economy go together was envisaged by him. The Earth Center founded by him in the village of Anmaspalli promises to be a hub for environmental activism and planet hours. Please move it. And last but not the very least, I'd like to invite Dr. K. Tulsi Rao Garu onto the dais, please. Dr. K. Tulsi Rao is a noted expert on wildlife and biodiversity who served as the Deputy Conservator of Forests. He had a long stint of service in the Nalamalais and recipient of many national and international awards. He is also one of the authors of our book today. A hearty welcome to all of you. It's a pleasure having you all with us today. I would like to invite some of our beloved members onto the stage to present bouquets to our dignitaries. Please, Narayan Rao Garu, Rajanna, Vardhan, Yashwan, all of you guys, wherever you are, please. Srinidhi, Lakshman Rao Garu, Krishna, please come forward and present the bouquets to our dignitaries. Hello. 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 Hello
applause for our professor, dear Professor Gallup. Now I would like to request our honourable chief guest, Jairamramesh Garu, to proceed to the lighting of the lamp, please, along with all our other dignitaries. Hello, Babu. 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 Now I would like to hand over the proceedings of the rest of the meeting to Sri Arthi Reddy Garu. Sir, welcome. Please take over. Thank you, Sri. Good morning, everyone. It's a great pleasure. Gopa Sandakunda Vavisam Nandan. Welcome, Sri. Jairamramesh Garu. అట్లాగే మోహన్ గురుస్వామి గారు, పెద్దలు ప్రొఫెసర్ పురుషోత్తం రెడ్డి గారు, డాక్టర్ తులసిరావు గారు, శివతిరేళ్ళ లక్ష్మారెడ్డి గారు ఈనాటి కార్యక్రమానికి చాలా మంది ముఖ్యులు ఇక్కడ వస్తున్నారు. అలాగే కార్యక్రమంలో పాల్గొనడానికి వచ్చిన ఉత్సాహితులైన యువతి యువకులు, విద్యార్థులు, ఇతర పురుషులందరికీ హృదయపూర్వకమైన నమస్కారం చెప్తూ గత 10 సంవత్సరాలు
సంవత్సరాలుగా పర్యావరణ పరిరక్షణ కోసం ఒక సామాజిక సంస్థ కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ ఒక ఉమ్మడి వేదికను తూర్పు కన్నడ పరిరక్షణ కోసం ఏర్పాటు చేసిన తర్వాత 9 ఏళ్ళుగా అధ్యయనం చేసి ఎంతో మందిని భాగస్వామ్యులు చేసి జరిపిన ఒక కృషికి తార్కాణంగా నిలిచే ఒక నివేదిక వల్ల ఆవిష్కరించే ఈ శుభ సందర్భానికి వచ్చిన మీకు అందరికీ హృదయపూర్వకంగా నమస్కారం తెలుపుతూ నేను ఈ కార్యక్రమానికి స్వాగత వచనం తెలపాల్సిందిగా కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ చైర్పర్సన్ లీలా లక్ష్మారెడ్డి గారిని కోరుతున్నాను. ఈనాటి కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసినటువంటి పెద్దలు, హానరబుల్ మెంబర్ ఆఫ్ పార్లమెంట్ రాజ్యసభ, చైర్మన్ పార్లమెంటరీ స్టాండింగ్ కమిటీ ఆన్ సైన్స్ అండ్ టెక్నాలజీ, ఎన్విరాన్మెంట్ అండ్ ఫారెస్ట్, ఈరోజు గెస్ట్ ఆఫ్ హానర్గా విచ్చేసినటువంటి పెద్దలు శ్రీ మోహన్ గురుస్వామి గారు, పాలసీ ఎక్స్పర్ట్, మా కుటుంబానికి చాలా అన్నయ్య గారికి చాలా దగ్గర మిత్రులు, అలాగే వేదిక పైన ఉన్నటువంటి పెద్దలు శ్రీ పురుషోత్తం రెడ్డి గారు, కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ సంస్థకి వారు ఒక భీష్మ పితామహులుగా మేము పిలుచుకుంటూ ఉంటాం, నిరంతర మార్గదర్శకులు. అలాగే ఈ కార్యక్రమాన్ని గ్రేస్ సంస్థకి అధ్యక్షత వహిస్తూ ఎంతో అనుభవం గల పాత్రికేయులు ఫార్మల్ ఇన్ఫర్మేషన్ కమిషనర్ దిలీప్ రెడ్డి గారు, ఈరోజు మనం ఆవిష్కరించబోయే పుస్తకంలో ఒక రకంగా కథానాయకులు అని చెప్పుకోవచ్చు డాక్టర్ తులసిరావు గారు. చివరిగా వారు ఎప్పుడో మాట్లాడరు కానీ అందరినీ మాట్లాడిస్తూ ఉంటారు, సిజార్ వ్యవస్థాపకులు లక్ష్మారెడ్డి గారు. ఈరోజు ఈ కార్యక్రమానికి పిలిచేసినటువంటి చాలామంది పెద్దలు, వివిధ ప్రాంతాల నుంచి వచ్చినటువంటి యువకులు, సోదర సోదరిమణులు, అలాగే మీడియా మిత్రులందరికీ కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ యొక్క హరిత ఉద్యమ నమస్కారాలు తెలియజేస్తున్నారు. దాదాపు 10 సంవత్సరాల క్రితం ఈ సంస్థ ప్రారంభించబడింది. సంస్థ ప్రారంభించినప్పుడు ఒక రకమైనటువంటి భయం, అసలు ప్రారంభించాం ఏదైనా మనం సాధించగలమా లేదే అన్నటువంటి ఒక భయం ఆ రోజు ఉండింది. 10 సంవత్సరాల తర్వాత ఇప్పుడు ఒక బాధ్యత కనిపిస్తూ ఉంది. మనం చాలా ఆలస్యం చేశాం, మరి ఈ పని ఎప్పుడో ప్రారంభించాల్సి ఉండే అని ఇప్పుడున్న ప్రస్తుత పర్యావరణ పరిస్థితులను గమనిస్తే అనిపిస్తూ ఉంటుంది. అసలు కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ ఆవిర్భావం ఎందుకోసం జరిగింది అనే అంశానికి వస్తే, ప్రతి మనిషి కూడా పుట్టినప్పటి నుంచి మొదలుకొని చనిపోయే వరకు ఈ ప్రకృతిని వాడుకునే మన యొక్క జీవనయానం సాగుతూ ఉంది. మరి కేవలం వాడుకునేటువంటి హక్కును మాత్రమే మనందరం గుర్తిస్తున్నాము, మరి దాన్ని తిరిగి కాపాడుకోవాల్సిన బాధ్యత కూడా మనపైన ఉంది అనేటువంటి ఒక ఆలోచనతో ఈ కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ ఆవిర్భావం జరిగింది. దీనికి పెద్దలు పురుషోత్తం రెడ్డి గారు వారి యొక్క 30 సంవత్సరాల అనుభవాన్ని ఈ సంస్థకి ఒక బ్లెస్సింగ్ అందిస్తూ మా అందరినీ వారి యొక్క మార్గదర్శకంలో ముందుకు నడిపిస్తూ ఉన్నారు. 2010 ఏప్రిల్ 22 రోజున సిజిఆర్ యొక్క ఆవిర్భావం జరిగింది. ఆ రోజు నుంచి ఈ రోజు వరకు ఈ సంస్థ ద్వారా దాదాపుగా 34 లక్షల మొక్కలు, 11 లక్షల మంది ప్రభుత్వ బడి పిల్లల ద్వారా వారి ఒక్కొక్కరికి ఒక 3 పండ్ల మొక్కలు, 2 నీడ మొక్కలు ఇస్తూ వారి లోపల ఒక అవేర్నెస్ ప్రోగ్రామ్ నిర్వహిస్తూ
ఆ మొక్కలను వారి ఇంటి దగ్గర లేదా వారి పొలం దగ్గర నాటుకుని దానిని పెంచేటువంటి ఒక బాధ్యతను వాళ్ళకి నేర్పిస్తూ ఉన్నాం. దాదాపుగా 3,500 పాఠశాలల్లో ఈ కార్యక్రమం నిర్వహించడం జరిగింది. మరి ఈ కార్యక్రమం నిర్వహించే క్రమంలో మరి ఈ ఫలితాలు చక్కగా రావాలి అంటే పిల్లల కోసం ఒక చిన్న చిన్న ఇన్నోవేషన్ మెథడ్స్ మేము కనుక్కోవడం జరిగింది. దాంట్లో మొదటిది మొక్క నాటిన తర్వాత రాఖీ పండుగ రోజున, రక్షాబంధన రోజున ఆ మొక్కకి రాఖీ కట్టి వృక్షాబంధన నిర్వహించడం, మరి ఆ నాటిన మొక్కకి సంవత్సరం తర్వాత పుట్టినరోజు నిర్వహించడం. ఈ రెండు చిన్న ప్రయోగాల ద్వారా చాలామంది పిల్లలు, చిన్నపిల్లలు దీనికి కనెక్ట్ అయ్యారు. వారు నాటినటువంటి మొక్కకి బర్త్డే చేయాలనేటువంటి కాన్సెప్ట్తో ఆ మొక్కలను అద్భుతంగా రక్షించారు. అద్భుతమైనటువంటి ఫలితాన్ని వాళ్ళు మనకి ఇవ్వడం జరిగింది. మేము 1 ఇయర్ ఫాలో అప్ చేసి మరి 1 ఇయర్ తర్వాత సర్వైవల్ ఎంత ఉంది అని గమనించినప్పుడు అధికంగా వరంగల్ జిల్లాలో 82% సర్వైవల్ వచ్చింది. మరి మోటివేషన్ ద్వారా మాత్రమే ఇది సాధ్యమైందని మేము ఈ గత 10 సంవత్సరాలలో తెలుసుకున్నటువంటి విషయం. ఈ 10 సంవత్సరాలలో సంస్థ సాధించినటువంటి విజయాలలో 2012 సంవత్సరంలో మెదక్ జిల్లాలో ఒకే రోజు 200,000 మంది విద్యార్థుల ద్వారా 10 లక్షల మొక్కలు నాటడం ఒక భాగమైతే, అలాగే ఈ సంస్థ యొక్క విధి విధానాలను 5వ తరగతి పాఠ్య పుస్తకంలో ప్రభుత్వం వారు ప్రచురించడం అనేది మాకు లభించినటువంటి గొప్ప విజయం. ఈ సంస్థ ద్వారా ఇప్పటి వరకు చాలా కార్యక్రమాలు నిర్వహించాం. తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత హరితహారంలో మేము కూడా భాగస్వాములమై బంగారు తెలంగాణకి బాలల హరితహారం అనేటువంటి కార్యక్రమాన్ని చాలా జిల్లాల్లో నిర్వహించాం. మొత్తం జిల్లా వ్యాప్తంగా ఉన్నటువంటి అన్ని ప్రభుత్వ పాఠశాలల్లో ఈ కార్యక్రమంలో నిర్వహించడం జరిగింది. ఇలా ఇన్ని కార్యక్రమాలు నిర్వహిస్తున్న క్రమంలో ఇంకా ఎక్కడో ఒక దగ్గర అసంతృప్తి, మరి ఇప్పుడున్నటువంటి పర్యావరణ పరిస్థితులకు మనం చేస్తున్నటువంటి ఈ ప్రయత్నానికి చాలా గ్యాప్ చాలా కనిపిస్తూ ఉంది. పెద్దలందరూ కూర్చున్నప్పుడు, మా దగ్గర మీటింగ్స్ జరిగినప్పుడు, ఇది కేవలం మనం మొక్కలు నాటడంతోనే సరిపోదు, మనకి ఉన్న ప్రకృతిని కూడా రక్షించుకోవడం అనేది చాలా అవసరమైనటువంటి విషయాన్ని వారు గుర్తించి కన్జర్వేషన్ కోసం ఒక సంస్థని ప్రారంభించడం జరిగింది. దాని పేరే గ్రేస్, గ్రీన్స్ అలయన్స్ కన్జర్వేషన్ ఫర్ ఈస్టర్న్ గాట్స్. అలాంటి ఒక సంస్థను ప్రారంభించి మరి ఆ తూర్పు కనుమల పరిరక్షణ కోసం గత 9 సంవత్సరాలుగా చేస్తున్నటువంటి కృషి ఫలితమే ఈరోజు మన ముందు ఆవిష్కరించబోయే ఒక పుస్తకం. మరి ఆ ఆలోచన మొదటగా వచ్చింది పెద్దలు ప్రొఫెసర్ పురుషోత్తం రెడ్డి గారికి. మరి అందరూ చర్చించి ఈ సంస్థ యొక్క సారథ్య బాధ్యతలు దిలీప్ రెడ్డి గారికి అప్పగించడం జరిగింది. వారికున్న అపార అనుభవంతో, ఇంకెంతోమంది సంస్థలో ఉన్న పెద్దల యొక్క సహకారంతో, వారికున్న విజ్ఞతతో ఈ కార్యక్రమాన్ని చాలా అద్భుతంగా ముందుకు తీసుకెళ్తూ ఉన్నారు. మరి ఈస్టర్న్ గాట్స్ యొక్క ప్రాధాన్యత ఏంటి అనే విషయాన్ని ఒక నిమిషం మనం ఆలోచించినట్లయితే, ఆ ఈస్టర్న్ గాట్స్ అనేది మన భారతదేశానికి ప్రకృతి ఇచ్చినటువంటి ఒక గొప్ప వరం. అది ఒక దేవభూమి. మరి అలాంటి ఒక ప్రకృతి అంతా కూడా ఈరోజు చూస్తే చాలా బాధేస్తుంది. మరి దాన్ని మనం అలాగే వదిలేస్తే రాబోయే మన పిల్లలకి మనం ఇచ్చేటువంటి బహుమతి ఏంటి? మరి దానికోసం ఏదో ఒక ప్రయత్నం చేయాలి అని ఒక నిబద్ధతతో పనిచేస్తున్నటువంటి సంస్థగా గ్రేస్ అండ్ కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ దీనికోసం ఒక కార్యాన్ని నిర్వహించాలని తలంచి మరి గత 9 సంవత్సరాలుగా ఎన్నో కార్యక్రమాలను నిర్వహించడం జరిగింది. ఈ 9 సంవత్సరాల కృషికి ఫలితంగా వచ్చినటువంటి ఆ పుస్తకాన్ని ఆవిష్కరించడానికి ఈరోజు పెద్దలు ఇక్కడికి రావడం నిజంగా మా 10 సంవత్సరాల రోజులలో ఇది ఒక ఆస్పిషియస్ డేగా మేము అనుకుంటూ ఉన్నాం. ఎందుకంటే ఈరోజు వచ్చినటువంటి అతిథి పర్యావరణ ప్రేమికులు, అది ముఖ్యంగా మాకు బాగా నచ్చినటువంటి విషయం. ఎందుకంటే వారు
వారి యొక్క పదవిలో ఉన్నటువంటి సమయంలో నిబద్ధతతో నిక్కచ్చిగా పర్యావరణ మంత్రిగా వారి యొక్క బాధ్యతలను చాలా అద్భుతంగా నిర్వహించారు. మరి అలాంటి పెద్దల యొక్క అడ్వైస్, వారి యొక్క సహకారం మాకు లభించడం, మొన్న మేము ఢిల్లీకి వెళ్ళినప్పుడు మరి వారు ఎంతో మమ్మల్ని ప్రోత్సహించి అభినందించి ఈ ఈస్టర్న్ ఘాట్స్ లో ఉన్నటువంటి అందరూ ఎంపీలతో ఒక కాన్క్లేవ్ ఢిల్లీలో నిర్వహిస్తామని వారు చెప్పడం నిజంగా మాకు లభించినటువంటి ఒక గొప్ప సంతోషకరమైనటువంటి వార్త. థ్యాంక్ యూ సార్. నాట్ ఓన్లీ సిజిఆర్ అండ్ గ్రేస్, ఎంటైర్ ఈస్టర్న్ ఘాట్స్ లో ఉన్నటువంటి ప్రతి ఒక్క ప్రాణి కోటి అక్కడ ఉన్నటువంటి చెంచులు అందరు కూడా మీకు చాలా అభినందనలు తెలియజేస్తున్నారు, ధన్యవాదాలు తెలియజేస్తున్నారు. అలాగే ఈరోజు వచ్చేసినటువంటి ఇంకొక పెద్దలు మోహన్ గురుస్వామి గారు, మరి వారి అనుభవం చాలా గొప్పది. వారు ఎకానమిస్ట్ గా ఉన్నప్పటికీ పర్యావరణానికి ఎకానమీకి చాలా దగ్గరి సంబంధం ఉంది కాబట్టి వారు దయచేసి ఈ పుస్తకంలో ఉన్నటువంటి విషయాలను విశ్లేషించి వారు ఒక అంతర్జాతీయ స్థాయిలో చాలా చర్చా వేదికల పైన పాల్గొంటూ ఉంటారు. మరి ఈ పుస్తకం గురించి అక్కడ చర్చించాల్సిందిగా మా అందరి తరఫున మీకు వినిపిస్తున్నాం సార్. అలాగే ఈరోజు ఈ బుక్ తయారు చేయటంలో ప్రధాన భూమిక వహించినటువంటి డాక్టర్ తులసిరావు గారు, మరి ఈరోజు బుక్ అంటే ఏదో పేపర్లు దాంట్లో ఉన్నటువంటి అక్షరాలు కాదండి, అది దాదాపు 18 సంవత్సరాలు వారి యొక్క జీవితాన్ని నల్లమల్ల ఫారెస్ట్ లో గడిపినటువంటి తులసిరావు గారు అక్కడ ఉన్నటువంటి టైగర్స్ తో సారి కాఫీ తాగుతారు, ఏనుగులతో వాకింగ్ చేస్తారు, జింకలతో రన్నింగ్ చేస్తారు. అలాంటి ఆ అన్ని జీవరాశుల యొక్క భావాలను వాటి యొక్క బాధలను డైరెక్ట్ గా తీసుకొచ్చి ఈ పుస్తకంలో పొందుపరచడం జరిగింది. కాబట్టి ఇది కేవలం ఒక పుస్తకంగా కాకుండా మరి ఎంతో ప్రాక్టికల్ నాలెడ్జ్ తో అది రాసినటువంటి విషయాన్ని మీ అందరికి నేను గుర్తు చేస్తూ ఉన్నాను. మరి ఈ పుస్తకం రాసేటప్పుడు కూడా కేవలం మనం ఎక్కడొక్కడ చదివి ఆ ఇన్ఫర్మేషన్ తో రాయటం కరెక్ట్ కాదు అని మా సంస్థ సభ్యులందరూ కూడా ఒక ఎక్స్పెడిషన్ వెళ్ళడం జరిగింది. అక్కడ ఉన్న ప్రతి అనువనువు పరిశీలించిన తర్వాత అక్కడ ఏం సమస్యలు ఉన్నాయి, మనం ఏం డిమాండ్ చేస్తున్నాం ప్రభుత్వాన్ని అనే విషయాన్ని ఆ పుస్తకంలో పొందుపరచడం జరిగింది. మరి ఈ బుక్ తయారు చేయడంలో ముఖ్యంగా సాయిభాస్కర్ ఈరోజు ఇక్కడ లేరు వారికి, అలాగే ఉమా మహేశ్వర్ డే అండ్ నైట్ ఒక 2 సంవత్సరాలు కష్టపడి ఈ పుస్తకాన్ని తయారు చేయటం జరిగింది. వీరే కాకుండా సంస్థలోని చాలా మంది సభ్యులు ఈ పుస్తకానికి సహకరించారు, వారందరికీ కూడా ధన్యవాదాలు తెలియజేస్తున్నాను. చివరిగా ఇక్కడ చాలా మంది పెద్దలు ఈ సభా ప్రాంగణంలో ఉన్నారు, అందరికీ ఒక యాజ్ అ మదర్ గా నా యొక్క అప్పీల్ ఏంటి అంటే మరి మన పిల్లల కోసం మనం ఏం మిగిలిచి వెళ్తున్నాం అనేది ప్రతి ఒక్కరూ కూడా మన గుండెల పైన చేసుకొని ఆలోచించాల్సిన అవసరం ఆసన్నమైంది. ప్రపంచ దేశాలన్నీ కూడా క్లైమేట్ ఎమర్జెన్సీ ఇప్పుడు డిక్లేర్ చేస్తున్నాయి. మరి అలాంటి సందర్భంలో మనందరం కూడా అంటే వినడము, దాని గురించి చర్చించడం కాదు, ఇప్పుడు ప్రయత్నం ప్రారంభించాల్సినటువంటి అవసరం వచ్చింది. మరి అందరు కూడా ఎవరి పరిధిలో వాళ్ళు వాళ్ళ ఆలోచనలను ఆచరణ రూపంలో తేవాలని మీ అందరినీ నేను రిక్వెస్ట్ చేస్తూ ఉన్నాను. ఈ మధ్యలో మనందరం చూసాం చంద్రయాన్2 ఫెయిల్ అయితే యావత్ భారతదేశం అంతా కూడా చాలా బాధపడింది, ఎంతో మంది కన్నీళ్లు కార్చాం. అదొక ప్రయోగం, మళ్ళీ డెఫినెట్ గా మన సైంటిస్టులు దాన్ని సక్సెస్ఫుల్ గా చేస్తారు, కానీ ఒక్కొక్క స్పీసీస్ ఒక నేచర్ తయారు చేయాలంటే ఎన్ని సంవత్సరాలు ఆ ప్రాసెస్ జరిగింది, మరి ఆ నేచర్ ఎంత కష్టపడితే ఒక్కొక్క స్పీసీస్ తయారైంది. అలాంటి స్పీసీస్ అన్ని కూడా మన కళ్ళ ముందే అలా వెళ్ళిపోతూ ఉన్నప్పుడు మరి ఆ ప్రకృతి మాతకి ఎంత బాధ కలుగుతుందో మీరందరూ ఆలోచించాలి. ఇక్కడ ప్రకృతి తనకు తాను చేర చేసుకునేటువంటి ఈ పర్యావరణాన్ని, ఈ జీవావరణాన్ని మనిషి చాలా డిస్టర్బ్ చేస్తున్నాడు. మరి మనిషికి అమాయకత్వమో అజ్ఞానమో అహంకారమో తెలియదు, ఆ జీవావరణంలో తాను కూడా ఒక భాగమైన విషయాన్ని మర్చిపోతున్నాడు. మరి ఆ విషయాన్ని గుర్తించి మనందరం కూడా ఈ ప్రకృతిని కాపాడుకోవడానికి మనందరం ప్రయత్నం చేయాలి. ఈ
జీవరాశులు అన్ని కూడా సంఘటితమై మనల్ని ప్రశ్నిస్తే మాకు కూడా జీవించే హక్కు ఉంది అని ప్రశ్నించినప్పుడు మన దగ్గర ఎలాంటి సమాధానం లేదు. తినే తిండి విషతుల్యం, పీల్చే గాలి విషతుల్యం, మరి పిల్లలకు ఇచ్చేటువంటి ప్రతిదీ విషతుల్యంగా ఇస్తూ మన పిల్లల్ని అల్లారుముద్దుగా పెంచుతూ విచిత్రంగా దీర్ఘాయుష్మాన్ భవాన్ని మనమే ఆశీర్వదిస్తున్నాం. మనం ఇచ్చే విషయంతో వాళ్ళు దీర్ఘాయుష్మాన్ భవ అనే దానికి అర్హులుగా ఉండరు. వారు నిరంతరం ఒక అనారోగ్య సమస్యలతో ఉంటారు. కాబట్టి పెద్దలందరూ ఈ విషయాన్ని చాలా గంభీరంగా ఆలోచించాలని అందరికి నేను అప్పీల్ చేస్తూ చివరిగా మరి ఈ గ్లోబ్ జల్ జమీన్ జంగల్ జానవర్ అనేటువంటి ఒక నాలుగు పిల్లర్స్ పైన ఈ గ్లోబ్ అనేది నిర్మాణం జరిగింది. ఈ నాలుగు పిల్లర్స్ మంచి పటిష్టంగా ఉన్నప్పుడు గ్లోబ్ ఆరోగ్యంగా ఉంటుంది. గ్లోబ్ ఆరోగ్యంగా ఉన్నప్పుడు అందులో ఉన్న మనుషులమే కాదు సమస్త జీవరాశులు ఆరోగ్యంగా ఉంటాయి. మరి అవన్నీ పటిష్టంగా ఉండాలి అంటే మరి మనిషి చేస్తున్నటువంటి ఈ చర్యలు గురించి మళ్ళీ పశ్చాత్తపడాలి మనం. మరి మంచి చర్యల దిశగా మనం ప్రయత్నించాలి. హ్యూమన్ అంటే హ్యూమస్ అనేటువంటి ఒక పదంలోంచి వచ్చింది. హ్యూమస్ అంటే మట్టి వాసన. మనిషి ఒక మట్టి వాసనలోంచి జన్మించాడు. మరి మనం మరణించిన తర్వాత కూడా మట్టిలోనే కలిసిపోతాం. మరి ఈ హ్యూమన్ బీయింగ్ కి ఒకే ఒకటి లోపించింది, అది హ్యుమానిటీ. ఎప్పుడైతే ఈ హ్యూమన్ బీయింగ్ కి హ్యుమానిటీ వస్తుందో డెఫినెట్ గా ఎన్విరాన్మెంట్ అంతా కాపాడబడుతుంది. తద్వారా మనమే కాదు మన భవిష్యత్తులోనూ పిల్లలందరికీ కూడా మంచి భవిష్యత్తు ఉంటుంది. వాళ్ళందరికీ కూడా జీవించే హక్కు ఉంది. కేవలం మనతోనే ఈ భూగోళం అంతమైపోదు. మరి ఉన్న భూమినంతా మనమే బుక్కేస్తే మన పిల్లలకి ఏం మిగులుస్తాం? కాబట్టి దయచేసి ఇక్కడున్న పెద్దలందరూ చాలా గంభీరంగా ఆలోచించండి. ఈ పుస్తకంలో ఉన్న ప్రతి అంశాన్ని మీరు అర్థం చేసుకుని మీ పరిధిలో మీ పర్యావరణ పరిరక్షణకు పాటుపడాలని కోరుకుంటూ ఫైనల్లీ ప్యూరిటీ, యూనిటీ అండ్ హ్యుమానిటీ ఈ మూడు మాత్రమే మన పర్యావరణాన్ని కాపాడతాయని మీ అందరికీ తెలియజేస్తూ సర్వే జన సుఖినో భవంతు. థ్యాంక్ యూ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ. థ్యాంక్ యూ మ్యామ్. సరిగ్గా 10 సంవత్సరాల కింద ఏ ఉద్దేశంతో ఏ లక్ష్యాలతోటి కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ ఏర్పాటైంది, ఎట్లా ప్రయాణం సాగింది వివరంగా తెలియజేసిన ధన్యవాదాలు. కౌన్సిల్ ఫర్ గ్రీన్ రెవల్యూషన్ ఒక విశేష కార్యక్రమంగా చేపట్టిన గ్రీన్ అలయన్స్ ఫర్ కన్జర్వేషన్ ఆఫ్ ఈస్టర్న్ ఘాట్స్ ఈ 9 ఏళ్ల ప్రయాణంలో చాలా రకాల కార్యక్రమాలు చేపట్టింది. ఇందాక లీలా లక్ష్మారెడ్డి గారు చెప్పినట్టు 11 లక్షల మంది విద్యార్థుల్ని భాగస్వామ్యం చేస్తూ 34 లక్షల మొక్కల్ని నాటి 60-80% మధ్య సర్వైవల్ రేట్తో మొక్కల్ని పెంచుతూ ఉన్న క్రమంలో ఈ మొక్కల పెంపకానికి మాత్రమే పరిమితమైతే సరిపోదు అని ఒక విశాల వేదిక కావాలి, ఒక విశాలమైన విస్తృతమైన కార్యక్రమం చేపట్టాలి అన్న ఆలోచన ఈ తూర్పు కన్నుల పరిరక్షణ ఏదైతే ఒరిస్సా పూర్వ భాగం పశ్చిమ బెంగాల్ కానుకొని అక్కడి నుంచి తమిళనాడు కర్ణాటక సరిహద్దుల వరకు 1700 కిలోమీటర్ల విస్తీర్ణంలో ఉన్నటువంటి ఈ తూర్పు కనుమల్ని పరిరక్షించడానికి ఏదైనా విస్తృతమైన కార్యక్రమం చేపట్టాలి అనే ఆలోచన వచ్చిన తర్వాత రకరకాల కార్యక్రమాలను రూపొందించడం జరిగింది. ఇందాక లీలా లక్ష్మారెడ్డి గారు చెప్పినట్టు విద్యార్థుల్ని ఎందుకు ఇన్వాల్వ్ చేశారు అంటే మొక్కల్ని నాటడం ఒకటే కాదు పర్యావరణ భావనని మొక్కలు నాటుతున్న లేత వేళ్లతో మొక్కలు నాటే పిల్లల హృదయాల్లో ఒక సానుభూతి కరుణ ఈ గుర్తు పట్ల వాళ్ళ మెదళ్లలో ఒక పర్యావరణ పరిరక్షణ భావన కలగాలని విద్యార్థుల్ని భాగస్వామ్యం చేయడం జరిగింది. అయితే విద్యార్థులకే పరిమితం కానీయకుండా యువతరాన్ని కూడా దీంట్లోకి ఇన్వాల్వ్ చేయాలి అనే ఉద్దేశంతో మేము గ్రీన్ అలయన్స్ ఫర్ కన్జర్వేషన్ ఆఫ్ ఈస్టర్న్ ఘాట్స్ కార్యక్రమాలు చేపట్టినప్పుడు ఒక ఉదాత్తమైన లక్ష్యంతో మేము విశ్వవిద్యాలయాలను వేదికలుగా చేసుకోవాలి అని నిర్ణయించి ఒరిస్సాలో ఉన్న ఉత్కల్, విశాఖపట్నంలో ఉన్న ఆంధ్ర యూనివర్సిటీ, గుంటూరులో ఉన్న నాగార్జున యూనివర్సిటీ, మహబూబ్ నగర్లో ఉన్న పాలమూరు యూనివర్సిటీ, తిరుపతిలో ఉన్న వెంకటేశ్వర యూనివర్సిటీ, చెన్నైలో ఉన్న ఎస్ఆర్ఎం యూనివర్సిటీ వీళ్ళ భాగస్వామ్యంతో అక్కడ ఉన్న ఫ్యాకల్టీని విద్యార్థుల్ని అదేవిధంగా ఈ తూర్పు కన్నుల పరిరక్షణ కోసం గత 10 దశాబ్దాలుగా కృషి చేస్తున్న వివిధ సంఘాలని వివిధ వ్యక్తుల్ని భాగస్వామ్యం చేస్తూ
మేము ప్రాంతీయ సదస్సులు అదేవిధంగా రెండు జాతీయ సదస్సులు కూడా నిర్వహించి ఈ సమస్య ఏంటి, ఈ తూర్పు కనుమల్లో మనకున్న సంపద ఏంటి, ప్రకృతి సంపద ఏంటి, ఆ సంపద మానవాళికి ఎంత గొప్పగా ఉపయోగపడుతుంది, ఎన్ని వందల వేల లక్షల సంవత్సరాల నుంచి మానవాళికి ఉపయోగపడుతున్న ఈ సంపదని మన నిర్లక్ష్యం వల్ల, మన స్వార్థం వల్ల ఎట్లా పాడు చేసుకుంటున్నాం, వాటిని పరిరక్షించుకోవాల్సిన అవసరం ఎట్లా ఉంది. ప్రభుత్వాల మీదనే ఆధారపడడం కాకుండా ప్రజాస్వామ్య వ్యవస్థలో ప్రజలకు, ప్రజా సంఘాలకు ప్రాధాన్యతను కూడా గుర్తింపజేసే విధంగా ఆ జ్ఞానవ్యాప్తి విశ్వవిద్యాలయాల నుంచి జరగాలి అనే ఉద్దేశంతో ఈ అన్ని విశ్వవిద్యాలయాలతో ఒక 7-8 సంవత్సరాల కాలంలో ఈ కార్యక్రమాన్ని విస్తృతంగా నిర్వహించి వాటికి ప్రాచుర్యం లభించడం కోసం, మీడియాను ఆకట్టుకోవడం కోసం ఆ అన్ని కార్యక్రమాలకు కూడా కేంద్ర మంత్రుల్ని, గవర్నర్లని, కౌన్సిల్ చైర్పర్సన్లని, స్పీకర్లని ఇట్లా ఇన్వైట్ చేసి కార్యక్రమాలు జరిపి ప్రజల్లోకి ఈ సందేశాన్ని తీసుకెళ్లిన తర్వాత ఇది కేవలం ఈ సందేశాన్ని, సమాచారాన్ని ఇట్లా వ్యాప్తి చేస్తే సరిపోదు. ఒక సమర్థమైన నివేదిక ఉండాలి, ఒక డిమాండ్ ఆఫ్ చార్టర్ ఆఫ్ డిమాండ్స్ ఉండాలి, దీన్ని యుఎన్ వరకు తీసుకెళ్లాలి, కేంద్ర ప్రభుత్వాన్ని కూడా కదిలేలాగా చేయాలి అన్నప్పుడు ఒక సమగ్రమైన నివేదిక రూపొందించాలనే ఆలోచన వచ్చింది. ఆ సమగ్రమైన నివేదిక రూపొందించేటందుకు ఇదివరకు పశ్చిమ కనుమలు ఏదైతే ఉన్నాయో వాటి మీద సమగ్రమైన అధ్యయనాలు ఇంతకుముందు చాలా జరిగినాయి. మాధవ్ గార్గిన్ రిపోర్ట్తో సహా చాలా రిపోర్ట్స్ ఉన్నాయి, కానీ ఇక్కడ సమగ్రమైన అధ్యయనం తూర్పు కనుమల మీద జరగలేదు. దానికి అనేక నైసర్గికమైన, భౌగోళికమైన, రాజకీయమైన, ఆర్థికమైన, సామాజిక పరమైన కారణాలు ఉన్నాయి. వాటన్నిటిని దృష్టిలో పెట్టుకొని ఎవరికి పట్టని ఒక అనాథలాగా ఉన్నాయి తూర్పు కన్నడ గురించి ఒక్కచోట గుదిగుచ్చినట్టుగా సమాచారం ఉండాలి. కేవలం మనం విన్నది, కన్నది, అక్కడ ఇక్కడ తెలిసి తెలియవచ్చింది, రికార్డులలో ఉన్నది మాత్రమే చూస్తే సరిపోదు. స్వయంగా మనం కూడా వెళ్ళి పరిశీలించాలి అని ఒక రెండు బృందాలుగా ఏర్పడి దక్షిణ గోదావరి ఒక పర్యటన, ఉత్తర గోదావరి ఒక పర్యటన, రెండు ఎక్స్పెడిషన్స్ సమగ్రంగా మూల మూలకు వెళ్ళి అక్కడ ఉన్న జాతుల గురించి, అక్కడ ఉన్న జీవజాతుల గురించి, అక్కడ ఉన్న ఫానా కానివ్వండి, ఫ్లోరా కానివ్వండి, అక్కడ ఉన్న గిరిజన జాతులు కానివ్వండి, మా మినరల్స్ గురించి కానీ, వాటి తవ్వకాల గురించి కానీ, అన్నిటి గురించి సమగ్రంగా పరిశీలించి ఈ పుస్తకాన్ని రూపొందించాం. ఒక్క మాట చెప్తాను ఆ పుస్తకం గురించి. విజ్ఞులు, పెద్దలు మన జయరాం రమేష్ గారు అపారమైన అవ్యాజమైనటువంటి డీప్ ఇన్వాల్వ్మెంట్, తన ఒక గొప్ప ఎకనమిస్ట్ అయి ఉండి కేంద్ర మంత్రిగా ఉండి పర్యావరణం మీద తనకున్న లోతైన అభినవేశంతో, తనకుండే క్రిటికల్ అప్రోచ్ తోటి కూడా, ఊరికే సాధారణంగా ఎవరిని విమర్శించడం కానీ ఎవరిని అప్రిషియేట్ చేయడం కానీ చేసే తనకు తెగించారు. అన్లెస్ అంటే ఈ ఇన్ దట్ లుక్ ఇన్ టు దట్ అట్లా పుస్తకాన్ని ఇచ్చిన తర్వాత ఒక 15 నిమిషాలు పుస్తకాన్ని క్షుణ్ణంగా పరిశీలించిన తర్వాత ఈ ఎక్స్ప్రెస్ ఇట్ ఇస్ వ్యూ దట్ దిస్ అ మార్వెలస్ అండ్ ఎక్సలెంట్ వర్క్ డన్ బై యూ అని అప్రిషియేట్ చేసి, ఇన్ వాట్ వే ఐ కెన్ సపోర్ట్ యూ అండ్ ఐ కెన్ మిగిల్ విత్ యూ అనే మాట అన్నప్పుడు, వీ రిక్వెస్టెడ్ ఇన్ దట్ సర్ ప్లీజ్ కమ్ ఆల్ ది వే టు హైదరాబాద్, మాకు అక్కడ చాలా ఇష్యూస్ ఉన్నాయి, ఇవేమైనా తవ్వకాలు అంటున్నారు, ఒక చోట బాక్స్ సైట్ తవ్వకాలు అంటున్నారు, ఇంకా చాలా చాలా ఇష్యూస్ ఇప్పుడు తెలుగు నేల మీద అయితే ఆంధ్రప్రదేశ్ కానీ తెలంగాణ కానీ ఇష్యూస్ ఉన్నాయి కనుక మీలాంటి పెద్దలు వచ్చి ఈ పుస్తకాన్ని ఆవిష్కరిస్తే ఇది బాగా విస్తృతంగా ప్రజల్లోకి వెళ్ళి ఈ తూర్పు కనుమల్ని, తద్వారా ప్రకృతిని పరిరక్షించుకొని మన తరమే కాక భవిష్యత్ తరాలను కూడా కాపాడుకోవాల్సిన బాధ్యత సివిల్ సొసైటీ మీద ఉంటుంది అనే ఒక బలమైన సందేశం వెళ్తుంది కనుక మీరు రండి అని రిక్వెస్ట్ చేసినప్పుడు ఈ అక్సెప్టెడ్ ఇమీడియట్లీ వితౌట్ ఎనీ హెసిటేషన్. అండ్ ఇంకొక మాట కూడా ఏమన్నారంటే, ఇంకా వాట్ ఈస్ యువర్ ఫ్యూచర్ ప్లాన్, ఇంతతోటి ఆగిపోతారా, ఇంకేం చేస్తారని అడిగారు. అడిగినప్పుడు మేమేం చెప్పామంటే, మేము ఇంతదాకా పబ్లిక్ అవగాహన కోసం ఈ కార్యక్రమాలు చేశాము, మాదొకటి చాలా కాలంగా ఉన్న కోరిక ఏంటంటే ఈ 1700 కిలోమీటర్లు ఒరిస్సా, ఆంధ్రప్రదేశ్, తెలంగాణ, తమిళనాడు, ఎంతో కొంత కర్ణాటక కలిసి ఉన్న ఈ తూర్పు కనుమల విస్తరించిన ప్రాంతం ఒక 60 మంది ఎంపీల పరిధిలో ఉంది. ఈ 60 మంది ఎంపీలతో ఒక కాంక్లేవ్ ఢిల్లీలో కండక్ట్ చేసి అందరికీ రిక్వెస్ట్ చేసి అందరికీ ఈ పరిస్థితుల గురించి, ఎంత గొప్ప సంపద ఎట్లా నిర్వీర్యం అవుతా ఉంది, దీన్ని కాపాడుకోవాల్సిన అవసరం ఉంది, దాన్ని ఏం చేస్తే కాపాడుకోగలుగుతా అనేది వాళ్ళ దృష్టికి తీసుకొచ్చి ఈ భారతదేశ అత్యున్నత విధాన నిర్ణాయక స్థానమైన పార్లమెంట్ ద్వారా ఏదైనా నిర్ణయం జరిగేటట్టు చేయాలని మాకు ఒక కోరిక ఉందని ఎక్స్ప్రెస్ చేసినప్పుడు, ఎస్ ఐఎమ్ ద పార్లమెంట్ స్టాండింగ్ కమిటీ చైర్పర్సన్, ఇన్ దాట్ కెపాసిటీ ఐ విల్ ఇన్వైట్ ఎంపీస్, రండి మనం కలిసి చేద్దాం అనే ఒక అస్యూరెన్స్ ఇచ్చారు పెద్ద సార్. మేము దానికి చాలా కృతజ్ఞతలైన ధన్యవాదాలు చెప్తూ ఈ 9 ఏళ్ల ప్రస్థానంలో గ్రేస్ చేసిన ఈ కృషి మీరందరూ కూడా దయచేసి ఆ పుస్తకాన్ని సందర్భం తీసుకొని చూడండి. మేము ఇంకా దాన్ని విస్తృతమైన స్థాయిలో ఇంకొక 2000 కాపీలతో కూడా ప్రజల్లోకి దాన్ని తీసుకురావాలని ప్రయత్నం చేస్తున్నాం. దిస్ ఈస్ ద సాగా అండ్
జర్నీ ఆఫ్ గ్రేస్. నౌ ఐ రిక్వెస్ట్ పెద్దలు ప్రొఫెసర్ పురుషోత్తం రెడ్డి గారిని మాట్లాడాల్సింది కోరుతున్నాను.